윤무? 윤무야. 그때는 왜 위에서 던져주셨잖아. 근데 네가 그렇게 가르쳐 주더라고. 그게 뭐 도는 건 아닌데 그렇게. 시기는 그리고 가지고 그냥 이렇게 내려가면 되죠. 또 내비키시면 이제 제대로 가르쳐 주겠죠. 고생하셨고 더운데 오늘 뭐 하필. 시원한 거 하나 주세요. 누가 되게 국내 저거는. 집안에 연기 꽉 차고 이게 연기만 나고 다. 제 친구도 저한테 그 이제 그 집을 소개받아서 시켰는데 걔도 똑같은 현상에서 저 얼마나 미안해. 야 여기 장작이 잘생겼어. 여기 아니 일단 상태가 되게 마르고 좋네. 이거는 간식 가시다가 드시라고 그냥 과자인데 안 드실 거는 뭐 뭐는 가지. 이런 거 먹죠. 돼 있고. 이거는 비용. 조심하세요. 후진을 조금만 해야겠다 나무가 있어서. 던지는 게 아니라 바로 쌓아야지 뭐 그지? 바로 쌓는다고? 응. 이게 어느 소리 써? 그래도 바로 쌓는 게 나아. 지금 이렇게 써. 이렇게? 여기 좀 큰 거를 안에 넣고 주워. 여기 뒷단에서 싸. 버거는 더 있어도 되나? 아이고. 내가 갖다 놓을 테니까. 여기 이 부분 제일 나중에 하자. 거기에 잘 자란 걸 넣든지. 그래. 좋은 생각. 피니시. 내일 또 하자. 내일 또 하자. 나 너무 지쳤어. 진짜 잘 타겠네. 그런 애들은 지금 저기야. 껍데기는 저기고, 껍데기는 얇은 가라. 애는 여기고, 얇은 애는 여기고. 쌓는 게 재밌어. 이제 턱이랑 맞추듯이. 삶는 거랑 김밥이랑 어떤 연관성이 있지 않을까? 김밥 삶는 거랑? 다른가? 무슨 있을 수도 있고. 플레이팅. 이게 그 옛날에 그 유행하던 테트릭스라는 게 약간 테트릭스 같은 재미가 있지 않냐 이거? 알았어. 야 진짜 기운이 빠졌어. 아까랑 일하는 속도가 달라 내가. 이거 그만할까? 맛있다. 맛있다니까. 오늘 끝내? 장작 쌓는 거? 되게 열심히 했어. 너 오기 전에 좀 성과를 보이려고. 사람이 좀 그런 마음 있잖아요. 없을 때가 기회다 이럴 때 내가 내 성량을 보이자 이런. 야. 그래, 그래. 경량 좀 가벼.
어. 저 잘생긴 박스는 또 어디서 났어? 네가 작년에 비해서 너무 느려졌어 지금 일하는 속도가. 당연하지. 내가 그러니까 내가 지금 3배로 일하고. 우영이 김밥 싸달라 그랬어. 우영우 김밥 싸줘야 되고. 하루에 5줄 싸갖고 너 3줄 먹잖아. 나 2줄 먹고. 끝났어? 끝났어. 이게 자재부대한 애들. 신일은 네가 좀 하고 있어? 어. 끝났어요. 잘게 다져서 이렇게 기름에 볶아서 밥 한 거하고 섞어야지. 미리 밥하고 넣으면 색깔이 아니야. 참기름 좀 묻혀주고. 깻잎 너는 많이 까는 거 싫지? 응. 아, 난 얘가 들어가야 맛있어. 네가 좋아하는 표고버섯. 비트 국물에 양배추. 양배추. 아, 단무지. 동치미라 조금 짭짤해. 동치미에 비트 국물을 넣고. 나는 맨날 김발 없이 싸. 난 이게 너무 좋아요. 자소엽이. 이번에 자수엽이 그래도 깨끗하게 잘 났어, 그치? 응, 기호가 맞나봐 이번에. 너의 2배. 고추까지 넣고. 야, 너무 뚱뚱하겠는데. 싸지겠냐, 그게. 자수엽을 이렇게 싼단 말이지. 품이 아주 넉넉해요, 자수엽이. 겉들은 쌀이지? 단면은 내가 더 예쁘다. 풍성하게 넣어가지고. 이 차지기 자소엽 맛이야. 자수엽도 많이 먹어. 동그랗게 이렇게 감싸주잖아. 또 배고프지만 돼? 하나 남았는데 올릴까? 나 내 거 가져가서 먹는다. 응? 나.